우리는 택배를 붙인 오모 씨를 어렵게 만나 이야기를 들을 수 있었습니다. 그는 범행을 순순히 인정했는데요. 지금 바로 운송장 보내면 돈이 막 들어온다 해가지고 저는 바로 운송장을 보내러 갔죠. 뭐 지금은 돈이 더 급하니까 하면서. 이분은 그러니까 소위 배달 역할을 하신 거죠. 아. 급하게 돈이 필요했던 오모 씨. SNS에서 솔깃한 제안을 받았답니다. 이게 처음에 장작업 해드립니다. 들고 연락드린 건데 장작업이 무슨 말이죠? 그냥 나쁜 일 해가지고 통장에 돈을 채워주면은 자기들한테 얼마 보내고 너는 얼마 가져라. 제 신분증하고 통장에 빌려주고 하면은 그분이 저한테 6대4로 배분을 해준다 해가지고. 아유, 아무리 그래도 통장을 빌려주시면 어떡해요. 다 범죄예요. 판매자 X는 오모 씨가 송장 사진을 찍어 보내주면 계좌로 돈이 입금될 것이고 그걸 나눠 갖자고 했다는데요. 그러면은 그때 연락한 사람 이름은 뭔가요? 그 페이스북에 등록된 이름은 그 사람에 대해서는 뭐 알고 있는 게 있었어요? 하나도 아이고, 본인 개인정보는 다 넘기고. 네, 걱정되지 않았어요? 솔직히 저도 고민은 좀 했죠. 근데 고민이라 한 15분, 20분 하루 만에 벌게 해준다니까. 박중원 씨와 연락한 것은 판매자 X. 오모 씨는 돈을 나눠 가지는 대신 본인의 개인 정보를 빌려주고 송장 번호를 찍어서 보내준 건데요. 이러면 진범 못 잡습니다. 그렇죠. 어려워요. 그런데 이런 유혹에 많은 이들이 혹한다는 겁니다. 아이고. 실제로 판매자 X가 올린 게시글에는 개인 정보를 팔겠다는 사람이 많았는데요. 본인의 개인 정보를 어느 누가 어떤 방식으로 사용하는지도 모르면서 말이죠. 되죠. 많이 후회. 얼마나 중요한 건데요. 이런 범죄 행동만 후회하고 있습니다.